도킹을 해서 할 수 있는 원터치예요. 원터치. 저랑 꽃케미는 여기 트럭 적재함에도 잘 거고, 탁배우는 여기 안에서 야전 침대 깔고 잘 거고. 픽업트럭 원터치 텐트 적재함 차박캠핑입니다. 구멍에 굴뚝 좀 넣어줘. 여보 이거 잘하잖아. 잡고 탈탈 털어야 된다고. 아, 나 진짜. 자기가 빨아줄래? 아, 문님. 와우. 여기 넣어줘? 넣어줘. 얘들아, 눈이 되게 많이 내려. 이거 봐봐. 이거 봐봐, 얘들아. 엄청 많이 와. 아니, 일어나라고. 자, 티니위미 가족 실시 일어납니다. Say 티니. 오케이, 갑니다. 어머, 바람은 차다. 팔바람인데 바람은? 우리 다 눈에 고립됐는데 이렇게? 우리 눈에 고립됐어. 출발. 혜연이 그 안전벨트 잘했네. 저 편하대. 오, 시동 안 걸릴 뻔했어. 설마 그 정도라고? 물 먹어야 되는 물이지? 자기야, 그 옷으로 하면 어떡해. 옷 더러워지잖아. 빨아야 되잖아, 옷을 또 그러면. 와, 진짜. 이게 좀만 하면 되는 대로 이렇게. 아, 나랑 가치관이 달라서 그래. 아니, 가치관이 달라도 그 옷을 하고 따는 사람이 어딨어. 본인이 빨래할 거 아닌데. 아니, 개념 있게 해야지. 대문에 박을 뻔했어, 방금. 너가 카메라. 내 잔소리? 조금만 가면 돼. 올라가지. 아우. 차가워. 와우. 혜연이 운동화로 갈아 신어. 민미야 모자 써, 모자. 눈이 많이 와. 오 마이 갓, 오 마이 갓. 이거 고구마 물이 다 들어갔어. 여기 다 들었어. 버려야겠다, 바지. 화목난로 켜가지고 말려줄게. 아니, 안 돌려있던 거 같아. 그랬나? 됐어? 더 가야 돼. 여기 많이 남았어. 더? 됐어. 뭐야? 거기 원래 커브가 있어가지고 잘해야 돼. 여보가 맨날 했다 보니까 나 이게 기억이 안 나네. 와, 이쁘다. 자기가 눈 오니까 근데. 그치? 눈이 왔다 안 왔다. 아까 엄청 또 쏟아지더니 지금 약간 그쳤네. 발쑥쑥 들어가. 캠핑장에 왔는데 와, 여기 되게 이뻐요. 여기 눈이 이렇게 지금 다 쌓여 있는데 설산 느낌 나요. 근데 오늘 꽤 캠핑하시는 분들이 있어요. 없을 줄 알았는데. 우와, 너 엄청 크게 만들었다. 눈덩이. 눈덩이. 엄청 크게 만들려고? 이거 다 굴리고 있던 거야? 응. 오케이. 이 텐트 오랜만에 펼친다. 이게 옛날에 몇 번 보여드렸었는데 그 옥타 텐트라고 차랑 도킹을 해서 할 수 있는 원터치예요. 원터치. 이렇게 보면은 이렇게 있거든요. 그래서 저희는 이렇게 차랑 이게 연결을 해가지고 이렇게 만들었어요. 저랑 꽃케미는 여기
여기 트럭 적재하면서 잘 거고, 탁배우는 여기 안에서 야전 침대 깔고 잘 거고. 이게 화목난로도 사용할 수 있거든요. 위에 다 뚫려 있어가지고 연통 구멍이. 아 이거 집어 빨리 맡겨야겠다. 여기 집어가 고장나서 지금 열고 자야 돼. 이거 이렇게 자석으로 이거 이렇게 하면 되겠어. 자석으로 이렇게 잡아야지. 해볼까? 우와, 바닥이 자기야 눈이 안 쓸어도 되나? 눈이 너무 두껍게 쌓여가지고. 오늘 저희의 캠핑은 픽업트럭 원터치 텐트 적재함 차박캠핑입니다. 아, 눈 많이 오니까 너무 좋다. 힐링되는 기분이야. 오늘은 이제 화목난로 세팅을 해가지고 자기야, 오랜만에 도킹하네? 그거 뭐라 그러지? 뭐? 그잖아, 대리만족. 도킹 대리만족. 아니, 그러니까 밖에서 그 사이즈 볼 테니까 여보가 이거 좀 내가 넣어? 이거 굴뚝에 구멍 좀 넣어줘. 오랜만에 구멍에 굴뚝 좀 넣어줘. 오랜만에 넣어서 지금 헷갈린 거지. 이 정도면 됐나? 이 정도 됐네. 이 정도만 딱 올리자. 어. 어우, 미미야. 깊게 들어갔는데? 딱이야. 딱이야? 난 이 사이즈가 딱이야. 이 정도 길이에. 아니, 하늘을 뚫을 것 같아. 이게 몇 파이지? 이게 8.5파. 딱이야. 85파. 원래 그 정도가 딱이거든. 잡았어. 사람 없으니까 너무 좋다. 꽃개미도 지금 멀리 있고. 어떻게? 뭘? 한 판에? 뽀뽀 한 판? 야, 근데 이거 손바닥으로 이렇게 잡지 말아줄래? 짝이 그래. 다 남아. 아 그래? 여기 닿아도 돼. 이거는 방염포가 돼 있어가지고. 형 짱이다. 이건 몸통이야, 몸통. 우와. 얘 하나 더 낄까? 원래 우리 쓰긴 썼던 거야. 좀 높게 낄까? 이걸로 뭐 해보고 싶어? 이걸로 대리만족 시키려고 그러는 거야? 여기 오늘따라 이렇게 높게 하는 거야. 이쪽으로 이렇게? 이렇게 나무를 넣을 수 있지 않을까? 눈 맞으니까 여기 아빠 해준대. 여기서 놀아. 너 안 무거워? 여기 안에서 놀아. 이제 얼굴 만들처럼. 해 뜨면 안 되는데. 괜찮아. 날씨가 눈이 계속 왔어. 날씨가 추워서 괜찮아. 어때? 너무 좋아. 모자 써. 모자 머리 네, 다 젖어. 써야지. 해남도 너무 좋대. 형도 너무 좋대. 이렇게. 내가 넣는데? 야 눈이 너무 너무 오는 거 아니야? 자기야 나오니까 좋다. 그치? 이게 눈 오는 날에 이렇게 나오면은 좋은 거 같아. 우리 장박지는 괜찮겠지? 잘 살아있겠지? 바지가 여기 고구마 가방에 고구마가 들어있었는데 고구마 물이 새가지고 나 이따 바지 벗어야겠다. 긴 바지 있어? 아니 안에 속바지 입고 왔거든. 이거 속바지도 젖는 거 아니야? 아니 자 젖지가 이게 얼룩이야 지금. 아 그래? 오 자기가 빨아줄래? 여보 빨아줄래? 바지 너무 지저분한데? 여보 잘하잖아. 나한테 원하는 게 뭐야 도대체? 이거 원래 잘하잖아 그거. 자나 깨나. 사과해야 돼? 무슨 사과? 아니 왜 빨아달라는 게 왜? 여기 바지 빨아달라는데 잘 타고 있네 근데 그지? 소리가 좋다. 장작이 잘 안 타는 것 같아. 많이 젖어 있으면 활활 불타는데 장작은 왜 젖으면 안 타는 거야? 나는 젖으면 잘 타는데 그지? 이 타야 젖는 건가? 얜 젖으면 안 타잖아.
아, 장작 하나 사와. 끼기만 하면 되네. 이렇게. 뭐야? 오케이. 이렇게. 눈 완전 많이 오지. 해오름이 그 치킨부터 해달래? 그다음에 통닭을 이렇게. 이렇게 해서 치킨이 안 들어간다. 닭꼬치를 이렇게 딱 올려주고 딱. 먹어봐. 먹을까? 치킨을 여기다 올리고 뚜껑을 이렇게 덮으면 되겠다. 아. 훈제처럼. 치킨이 이게 얼어가지고 안 얼었으면 그냥 이게 뭉쳐지는데 이게 얼려서 이게 안 찝어져. 이렇게 이제 해놓으면 되겠다. 일단 밖에서 구워가지고 들어가고 저 닭꼬치만 좀 빼고 안으로 대피하자. 그니까 이게 그냥 오는 눈이 아니야. 뭐라야 이거. 눈이 자기야 눈이 어느 정도 오냐면 눈이 이렇게 오고 있어요. 눈 미쳤다 진짜. 고립되는 건 아니겠지? 우리 진짜 고립될 것 같아. 눈보라 이거 눈보라. 근데 너무 맛있다. 좀 하나만 더. 너무 맛있다, 그치? 뭐가 더 맛있어? 이 흩날리는 눈밭 아래서 먹는 이 닭꼬치야말로 세상에서 두 번째로 맛있는 거 아니겠어? 첫 번째는 내 입술. 첫 번째는 너의 입술. 오늘 밤 시간 있어? 난로 불 꺼. 야, 빨리 가자. 왜? 난로 불 꺼지겠어. 그래? 안으로 빨리 대피해. 응. 진짜 너무 맛있지. 눈밭에서 먹으니까 진짜 장난 아니다 진짜. 뭐야 자기야 그거? 온수매트. 장박제 전기장판 납두고 와가지고. 집에 있는 온수매트 들고 온 거야? 이거 온수매트가 여기다 이렇게 연결하는 거잖아. 이거 온수매트 건드리면 꺼지잖아 이거. 하얀 게 하얀 거고 검은 게 이거지. 색깔대로 가면 돼. 다 됐다. 홍당을 이렇게 놔두고. 쪽갈비 좀 먹을까? 잘 익었나? 맛있어? 맛있다. 진짜 맛있지. 저희 식기도구가 지금 장박지에 다 있어가지고 보다가 다이소에서 지금 대충 급한 것만 좀 샀어요. 그래서 그릇도 지금 일회용 그릇에. 눈이 지금 계속 오는 거야? 지금 고립돼가지고 무서워. 늑대 나타날까봐. 무슨 소리야? 티니위미의 30cm 폭설 캠핑을 위하여. 올해 처음이다, 그지? 이거 그냥 물이네? 탄산수? 이렇게 김치 해가지고. 안 들어가? 맛있어? 오징어순대에. 이렇게 해놓고 물 떨어지고 이렇게 됐어. 이렇게 가까이 붙자. 뭐야? 아유 뭐 왜 그렇게까지 가까이 오는 거야? 미안해. 여보 앞에서 맥주 먹으려니까 너무 미안하다. 괜찮아. 그거 먹고 살 많이 쪄.
와 김장김치 장난 아니다 진짜. 김치 진짜 장난 아니다. 우와 우와. 딸기. 밥 그만 먹어 자기야. 김치가 너무 맛있어. 아 터졌어. 뭐야? 탔어. 아, 아이고. 왜 이렇게 아... 됐어. 먹어야지. 흘렀어. 아니 근데 징그럽잖아. 이거 얼마나 꽉 차있던 거야 이거? 대박이다. 오징어순대에. 진짜 맛있어. 어디 블렌드? 진짜 맛있다. 야, 되게 맛있다. 되게 맛있는데? 밥 많이 먹었는데. 맛있다. 와, 아까워. 임산부가 땅에 떨어진 거 먹으려고 그래. 아까워서 3초 안에 주우면 괜찮다 그랬어. 누가 그래? 이 단백질이 풍부해서 임산부가 먹게 되게 좋대. 너랑 나는 살찐다고 찡찡댈 수가 없어. 너무 잘 먹어서. 식성 좋은 사람이 모두 좋다고. 그러니까 너랑 나 셋째까지 생긴 거야. 밥도 잘 먹고 뭐도 잘 먹고 다 잘 먹어가지고. 나 그래서 재활용해. 와우. 옷 갈아입어 그거 헐렁헐렁하고. 그러니까. 오유 아가 잘 있었죠? 지금 여기가 살색이라고. 다 늘어나서? 아니 이렇게 놀러 이제 오니까 얼마 좋아. 안 남았다. 뭐가? 이제 태어나면 또 맛있는 거 다 못 먹잖아. 많이 먹어. 대박이야. 일로 와봐봐. 됐어. 여보, 여기 너무 이뻐. 지금 달빛이 장난이 아니야. 너무 추운데? 이게 뭐해? 여러분들 지금 저희 골이 됐어요. 골이 살려주세요. 여보 뭐해? 여보 사랑해. 추워. 가자. 부른다. 가자. 골, 야 여기 진짜 이뻐. 와, 여기 별도 보이고 달도 보여. 와. 다 줄게. 몇 시에 재웠을 거야? 진짜 임신하니까 너무 힘들다. 움직이기가 하나하나 움직이기가 너무 힘들어. 나만 그래? 이거 언제 챙겼대 이거를? 물타기. 오, 또 줄까? 하나 또 줘? 여기 넣어줘? 뭐라고? 버섯 넣어주냐고. 넣어줘. 여보야. 준비됐어? 뭐가? 넣을 준비됐어? 나 너무 버섯 넣을 준비됐어? 됐어. 잠깐 이거 호치 껴야지. 아 그렇게? 이거 안 써도 돼? 안 써도 돼. 넣었다. 정말 대단하다.
우리 미미. 어우. 라이브 하면서 지금 유튜브 찍으면서 미미님은 영상 찍으면서 갑자기 여기 버섯을 버섯. 입만 기원하고 건강하게 무사히 항상 지켜 마시고 건강 유의하시고. 아 감사합니다. 오셨는데 우리 또 가야 되네. 오늘은 저희가 조금 이제 짧게 마감하고 저희가 이제는 저 명절 때 설 명절 때 그때 다시 한번 더 라이브로 인사를 드릴게요. 힘든 티 이제 조금만 내줬으면 좋겠어. 그래 당연히 힘들지 자기야. 뭐 먹고 싶어서 그래? 아까 방금 말했던 거 또 해봐. 어? 미미님이 저한테 뭐라 그랬는 줄 아세요? 뱃살이랑 창자만 있는 거. 뭐라 그랬지? 아니 네 뱃살이 니는 뱃살이랑 창자만 들어있는데 나는 애가 들어있잖아. 당연히 힘들지. 들어있는 게 지금 지방이랑 창자잖아. 기분 나쁘게 하면 오늘 밤 혼나는 수가 있어. 어? 했어. 혼내지도 못하면서. 뜨거. 왜 이렇게? 근데 너 지금 처녀 때랑 똑같아. 아 거짓말하지 마. 지금 10kg 가다 넘게 쪘는데 어떻게 똑같아? 아 진짜로 똑같아. 혜름아 잘 자요. 시원해. 나도 찍을래. 빨리 와봐. 하나 둘 셋. 웬일로 나한테 뽀뽀를 해준대. 그냥 오늘 같은 날 뽀뽀해줘야지. 언제 뽀뽀해줘? 자자. 구두 빼. 오늘 너무 불타올랐나 보다. 적당히 길게 빼니까 좋다. 구두 내려옵니다. 빼도 끝이 없어. 얇고 길어야 잘 탄다며 장작이. 라이브 하는데 양파 깐 여자님이 말해줬잖아. 양파 같은 여자님이. 뜨거운 구멍에 얇은 거 2개를 넣었어요. 이 얇은 장작 2개. 어우 미미야 다 좋은데 이거 물 빼는 게 되게 귀찮다. 이렇게 잘 잡고 탈탈 털어야 돼. 이렇게. 여보 이거 잘하잖아. 잡고 탈탈 털어야 된다고. 이렇게 잡고 잘 털어야 돼. 이렇게. 아니, 그 안에 있는 물이 다 빼야 돼. 나 진짜. 없어 이렇게 털어야 돼. 탈탈탈탈 이렇게. 뭐해? 이렇게 여기 있는 물을 다 빼야지. 왜냐면 씌울 때 물 샌단 말이야. 이렇게 털어야 돼 이렇게. 물을 다 빼야지. 그렇지. 캠핑이 끝나 이거는. 여보 잘하잖아. 터는 거. 어우 추워. 뭐 먹어? 어디 남은 통닭. 버리기 아까워서. 오빠가. 진짜 폭설이 와 지금 밖에. 너도 먹는 거야? 둘이서 아주 난리 났구만 부녀가. 미미야. 이 눈이. 그렇게 눈 기다렸는데 좋아 자기야? 너무 많이 익었다. 왜? 이런 것도 힘들어하고. 내가 뭘 힘들어해? 우리 그거 찍자.
나무에 눈 맞는 거. 알았어. 기다려. 가기 전에 그거 한번 찍고. 지금 여러분 저희는 지금 고립된 상태에서 지금 집을 어떻게 가야 될지 모르는 상황에서 지금 캠핑을 마무리를 했습니다. 오늘도 저희 영상을 봐주셔서 너무너무 감사드리고요. 지금 명절은 잘 보내고 계시죠? 저희도 내일이면 이제 명절인데 우리 새해에는 원하시는 모든 일 다 잘 됐으면 좋겠습니다. 이제 눈은 그만 내렸으면 좋겠어요. 왜냐 저희가 폭설 캠핑을 찍었으니까. 30cm 이 폭설 캠핑 죽이게 갑니다. 그럼 저희 다음 영상에서 만나요. 빠이빠이. 빠이빠이. 안전운전하세요. 안전운전하세요.